아니 높게 먹을래 유라? 전망대가 어디야? 전래 전망대일까? 아니야. 저 나무 있는데. 이 선생님, 좀 앞에 와서 조금 같은 물이 있으면 다 들어가는데 이게. 응? 그래. 동영상으로. 이렇게 넓은데 처음 봤다. 노래를 부르면 정말 좋은 데다. 서울의 난지도 하늘 부분 저기 가서 어디보다 훨씬 그쪽? 목욕하러 가자. 집좀 가자. 왜 안 오고 있어? 아, 너무 멋있다. 예, 예. 멋대로. 우리 엄마 아버지 여수에 한번 다시 모셔야지. 오랜만에 우동도 옛날에 놀러 왔고 사진 찍은 거 옛날 정말 참 예쁘게 나왔어. 하나에 찍고. 그래, 지금 찍게 조금. 내가 제일 크게 나오고 뒤에 조그맣게 나와. 자기야 빨리 와. 동영상 순천만 순천만 여행. 옆으로 와요. 유튜브로 띄울 거예요. 지금 띄울 거. 열심히 찍었지. 많이 찍었습니다. 나왔다. 유람선 타면 저렇게 올 수 있어. 야, 노인들 내려가면 유람선 타면 돼. 그냥 도면 돼. 딱 타면 돼. 너무 좋다. 2월달 와야 되겠는데. 유람선 타고. 노를 때? 응. 인사만 노를 때 와야 돼. 날 좀 풀리면. 노인들 데리고 유람선
여기 저 포토존인데 여기가. 응? 다시 찍어드릴게요. 잘돼서 포토존. 이렇게 잘 나오나? 현장. 잠둥어가 짱으로 바뀌었대. 겨울에 잠을 자면서 잠둥어였는데 짱. 옛날에 이런 거 먹지도 않았어. 그러니까 머리가 이상하게 생겼다. 쟤부터 아줌마가 그래. 할 수 있어?